เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 21 เดือนมกราคม 2564 วันนี้เป๋นวันพระ เป๋นวันศีล ศรัทธาญาติโยมท่านตังหลาย เป๋นวันสำคัญสำหรับจาวพุทธ เดือน 5 เหนือออก 8 ค่ำ พร่ำว่าเป๋นวันศีล เป๋นวันพระ ความจริงแล้วถ้าว่าเป๋นวันศีลวันพระนี่ อาตมาภาพก็บ่สะดวกตี้จะ ดำเนินรายก๋าน แต่เนื่องจากว่าวันนี้ก็เป๋นเหตุสุดวิสัย ติดต่อต้านใดก็บ่ได้ โทรหาตุ๊ลุงเปิ้นก็บ่ได้ฮับสาย เปิ้นก็คงจะไปทำงานของเปิ้นน่ะนะ ต๋ามเวลาของเปิ้น เพราะว่าเปิ้นจัดรายก๋านตั้งแต่ตี 3 มาแล้ว ก็ว่าจะหื้อตุ๊ลุงเปิ้นจัดต่อไป ถ้าเปิ้นสะดวก ถ้าเปิ้นบ่สะดวกก็ศรัทธาญาติโยมก็จะได้ฟังเทปจากบนดอยน้อยเลยอี้นะ เนื่องจากว่าวันนี้มะแลงตุ๊ลุงก็ตึงจะได้จัดรายก๋านอยู่ดี เพราะบ่าเดี่ยวนี้อาตมาเปิดสัญญาณตี้ปากตางเจริญนี่นะ เปิดตี้ลุ่มนี่ก็เป๋นก๋านสับไปสับมาเนาะ สลับไปสลับมา เพราะขวายมาแถมน้อย อาตมาก็มีก๋านแถมอยู่อะ วันนี้วันพัดมะแลงเบิดตุ๊ลุงเปิ้นจะได้จัดรายก๋าน ประกอบกับก็คอมพิวเตอร์นี่ก็เปิดตั้งเมื่อตี 4 เกิ่งแล้วก็บ่เป๋นใจ๋เนาะ วันนี้หมุนจ้นจ้นจ้น กว่าจะดีก็ปอ 4 โมง 58 อะโด โอ้ เกือบบ่ได้เข้ารายก๋านแล้วก็วันนี้ แป๋งจ๋นปอสุดวิสัยอะ หมุนจ้นจ้นจ้นอะ กว่าจะดีได้ก็ 4 โมง 58 นึกว่าดักปิ้งนะเน่ยเนาะ เพราะว่าต้านชัยวัฒน์เปิ้นจะปิดบนดอยน้อย ถ้าว่าเปิ้นปิดบนดอยน้อยแล้วอาตมาเปิดตี้ลุ่มนี่รอ ถ้าคอมพิวเตอร์บ่มีปัญหามันก็จะต่อเนื่องกั๋นไปเลย สัญญาณก็จะดับไปกำเดียว แล้วก็จะออกมาแถม แต่ถ้าว่าบ่ได้เปิดตังลุ่มนี่ ตังลุ่มก็บ่ได้เปิด สัญญาณตังลุ่มก็บ่ดี ถ้าตุ๊ลุงเปิ้นปิดดอยน้อยก็ ตังลุ่มก็บ่ได้เปิดสอดลับขึ้นไป มันก็ดักปิ้งตึงเมืองอันนี้ เจ๊านี่นี่ หลายสถานีหลายคลื่นนี่ ก็เอ้า บ่เป๋นหยังเนาะ จังหวะดี ก็วันนี้วันพระวันศีลก็สละเหียวันเนาะ ศรัทธาญาติโยม แถมอย่างนึ่งก็ 6 โมงปกติก็จะเป๋นต้านมหาสมชาติตี้วัดหนองยาว เวียงป่าเป้า แต่วันนี้ตี้วัดต้านก็มีงาน ต้านก็ขออนุญาตบ่ได้จัดรายก๋าน ก็ช่วง 6 โมงไปวันนี้ก็คงจะเชื่อมสัญญาณตี้ฝายหินออกเนาะ วันนี้ก็คงจะได้ฟังตุ๊ลุงในวังแถมวันนึ่ง สำหรับญาติโยมตี้ติดต๋ามฟังตั้งแต่เวลา 6 โมง ส่วนอาตมาภาพก็จะอยู่กับญาติโยมจ๋นเถิงเวลา 6 โมงนะ ตี 5 เถิง 6 โมง ตี 5 20 นาทีนี่ก็กำเดียวจะเตรียมเชื่อมไปตี้ต้านสมชาติตี้เปิ้นอยู่เมืองปานลำปาง แล้วก็ฝากเอิ้นบอกหื้อแม่สายพิณเขาตวยเน่อ แม่สายพิณตังลำปาง ตะคืนก็มีคนโทรหาอาตมาดู ตะคืนก็จัดรายก๋านอยู่นะ แม่สายพิณ ตะคืนเปิ้นก็ว่าฟังคลื่น 106 นั่นนะ ตะคืนนี้มีญาติโยมตี้อยู่เมืองปานน่ะ เปิ้นโทรมา ฟังอยู่เน่อว่าแจ้ซ้อน แม่คำนวณ แม่คำนวณแจ้ซ้อนเมืองปานนี่ เปิ้นว่าเปิ้นฟังคลื่น 106 ว่ะ เออ นั่น อย่างใดก็ลองเช็คผ่อกั๋นแถมกำ แต่ว่าตางเจ้าหน้าตี้ฝ่ายเทคนิคเปิ้นยืนยันว่าอันเครื่องส่งเปิ้นเสียเน่อ แม่สายพิณ อันนี้ก็บอก ฝากบอกต่อกั๋นไป บางต้านก็เปิ้นฟังเมื่อเจ๊านี้ได้หรอเนาะ ก็ฝากบอกได้สบายใจ๋ คนเฒ่าจะได้บ่กังวล บ่ได้ยินมา 3-4 วันแล้วอี้นะ สำหรับ 106.0 นะ เมืองปานเรดิโอ เครื่องส่งเปิ้นเสียเน่อ ใจ๊เวลาแป๋งแหม 4-5 วัน ก็เมื่อวี่เมื่อวันบ่เป๊ะตะฮอดจะฮับสายอะ คนเฒ่าตังลำปางตังเมืองปานเปิ้นโทรมาถาม โอ้ เป๋นใดบ่ได้ยินหลายวันน่ะ เครื่องส่งเสียเนาะ เอกอะ เออ มันเสียเนี่ยหยังวะ เออนะ ถ้าถามอย่างอี้นี่จบข่าว ก็มันเสียแล้วมันเสียเนี่ยหยัง เฮาก็บ่ฮู้น่ะ อย่างคนเฮาถามมันเมื่อย เมื่อยเนี่ยหยังเนี่ยเนาะ ก็คนเฒ่าเปิ้นใค่ได้ยินกำตอบ ก็เป๋นหยัง ก็บอกต่อกั๋นไปว่าเครื่องเปิ้นเสีย ใจ๊เวลาซ่อมแหม 4-5 วันเน่อ สำหรับตี้เมืองปาน เมืองปานเรดิโอนะ 106.0 ตางครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นก็ฟัง ศรัทธาญาติโยมเขาก็ฟัง มีเวลาแถม 5 นาทีจะ 5 โมงเจ๊า ก็กำเดียวคงจะนิมนต์ต้านมหา ต้านสมชาติเปิ้นสักตี 5 เกิ่งเนาะ เผื่อเปิ้นทำภาระธุระของเปิ้น อาตมาก็จะอู้สาระธรรมะเหียสักหน้อยนึ่ง วันนี้ก็ฉุกละหุกหน้อยเนาะ ศรัทธาญาติโยม มันเริ่มตั้งแต่แรกแล้วมันแฮกบ่ดี คอมเปิดหมุนจนก็ โอ้ เต็งเอาโทรศัพท์ติดต่อคนใดคนนั้นคนนี้ ใผก็บ่ได้ฮับ ใผก็บ่ตอบฮับ ก็บ่เป๋นหยังอี้เนาะ ลาดต๋ำรามันก็คงจะเงียบ สถานีอื่นเปิ้นคงจะดักไปอะกะ ก็กังวลตั๋วนี้บ่ได้ กังวลเวลาตี้เปิ้นเตรียมรอสัญญาณนี่กะ ก็ถ้าว่าบ่ได้ยินกับเบอร์โทรศัพท์ก็จะตวยมาเนาะ เสียงโทรศัพท์ก็จะตวยมา แต่เมื่อได้ยินเสียงแล้วก็ ยะ ได้ยินแล้วก็แล้วใจ๋ บ่ได้ยินเปิ้นก็ถามหา ยะ ศรัทธาเนาะ เฮาเกิดมาเป๋นคนเหมือนกั๋น มีบางสิ่งบางอย่างตี้แตกต่างกั๋น แตกต่างในเรื่องของอุปนิสัยใจ๋คอเนาะ เพราะว่าเฮาได้ฮับก๋านหล่อหลอมมาต่างกั๋น สั่งสมมาในอดีตจาติมาต่างกั๋น บ่เหมือนกั๋น บางสิ่งบางอย่างนี่ก็อยู่ฉากหลัง ตี้ทำหื้อเฮามีความแตกต่างกั๋น สิ่งนั้นคือบุญ แล้วก็บาป กุศลกับอกุศล ตี้ปรุงแต่งมาหื้อเฮาเป๋นไปต่างๆ นานา เฮาจะเข้าใจ๋ หรือว่าจะไปฮู้ไปหันสิ่งหมู่นี้ได้นี่ เฮาต้องประพฤติปฏิบัติ เฮาต้องเข้าใจ๋ แล้วเฮาก็ต้องมีศรัทธา เฮาต้องมีความเจื้อนะ ศรัทธาญาติโยม เพราะกู้ชีวิตตี้เกิดมาในโลกนี้ บางคนก็เป๋นคนตี้ปกติมีอาก๋านครบ 32 บางคนเปิ้นก็พิก๋านบ่สมบูรณ์ แต่บางคนเปิ้นก็มีสติปัญญาดี มีความเฉลียวฉลาด ถึงแม้ร่างก๋ายเปิ้นบ่สมบูรณ์ แต่จิตใจ๋เปิ้นสมบูรณ์ นี่ บางคนก็มีปัญญาดี บางคนก็มีปัญญาบ่ดี อันนี้ศรัทธาญาติโยม บางคนก็ร่ำรวยทรัพย์สินเงินทอง มีเกียรติยศจื้อเสียง มีบริวาร ในขณะแถมหลายคนตี้ว่ามานี้บ่มีหยัง ทั้งๆ ตี้ใจ๋เฮาก็ปรารถนาอยากจะมี อยากจะมีความสุข ความสำเร็จ ความสมหวังเหมือนกั๋นกู้คนนะ กำตอบหมู่นี้ถ้าบ่ได้ปบพระพุทธศาสนา บ่ได้ศึกษากำสอน ก็คงจะเป๋นตี้สงสัยเนาะ คงจะเป๋นความลับ บ่มีใผมาไข บ่มีใผมาเปิด สมัยนึ่งพระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน มีมานพหนุ่มคนนึ่งจื้อว่าสุภมานพโตทยบุตร เป๋นมานพหนุ่ม เป๋นป้อจายหนุ่มตี้มีความเฉลียวฉลาด มีปัญญาเฉียบแหลม แต่ในใจ๋ของเขานั้นมีปัญหา แล้วก็กึ๊ดสงสัยมาเมินนะ เขาก็เซาะแสวงหาครูบาอาจ๋ารย์เปื้อจะมาแก้ข้อสงสัย แต่ก็ยังบ่ปบใผตี้สามารถจะแก้ไขปัญหาของเขาได้ เมื่อเขาได้ยินจื้อเสียงของพระพุทธเจ้าเนาะ กิตติสัทโธ เนี่ย ขจรขจายไปว่าพระพุทธเจ้านี่เป๋นศาสดาเอกของโลก สามารถไขปัญหาตอบปัญหาความสะหลั่งสังกาขำใจ๋ของเขาได้ เขาก็เลยเดินทางไป เปื้อจะไปปบพระพุทธเจ้า ในก๋านตี้จะถามปัญหา เมื่อเขาไปเข้าเฝ้าพระพุทธเจ้าแล้ว เขาก็ถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ผู้เจริญ อะหยังเป๋นเหตุเป๋นปัจจัยหื้อมนุษย์เฮาแตกต่างกั๋น บางคนมีอายุสั้น บางคนมีอายุยืน บางคนมีโรคนัก บางคนมีโรคน้อย บางคนผิวพรรณหยาบกร้าน บ่น่าผ่อน่ากอย บางคนผิวดีละเอียดอ่อนนุ่ม น่าชื่นชม บางคนมีศักดิ์น้อย บางคนมีศักดิ์สูง บางคนตุ๊กข์ยากเข็ญใจ๋ บางคนร่ำรวยจ๋นปอกิ๋นบ่แป้ เนี่ย ใจ๊บ่ไหว บางคนเกิดในตระกูลต่ำ บางคนเกิดในตระกูลสูง เนี่ย บางคนมีปัญญาดี บางคนมีปัญญาฉลาดหลักแหลม บางคนก็ปัญญาบ่ดี นะ ความแตกต่างกั๋นอย่างนี้ตี้เกิดขึ้นในหมู่มนุษย์ เป๋นเหตุเพราะอะหยังหา ขอถามพระพุทธเจ้ากำ อี้ ก็คงจะเป๋นกำถามตี้ตรงใจ๋ศรัทธาญาติโยมตังหลายเนาะ พระพุทธเจ้าพระองค์เมื่อได้ฟังสุภมานพถาม พระองค์ก็ตอบโดยความเมตต๋า ดูก่อนมานพ บุคคลบางคนในโลกนี้ บ่ว่าจะเป๋นสตรีบุรุษ หากเป๋นคนเหี้ยมโหด มือเปื้อนเลือด ชอบเบียดเบียนชีวิตสัตว์อื่น ใจ๋ติดอยู่แต่ในเรื่องรบราฆ่าฟัน บ่มีเมตต๋าต่อกั๋น เมื่อเขาได้จากโลกนี้ไปแล้ว ก็จะต้องตกในอเวจีอบายภูมินรก เพราะกรรมตี้ทำไว้ เมื่อใช้กรรมใช้เวรแล้ว เกิดมาเป๋นมนุษย์ก็ต้องถูกผู้อื่นเบียดเบียนชีวิต อายุบ่ยืน จะมีอายุสั้นเนาะ สั้นโดยอุบัติเหตุ สั้นโดยโรคภัยไข้เจ็บ สั้นโดยเหตุอันใดก็ต๋าม เพราะเป๋นคนตี้มีจิตใจ๋เหี้ยมโหด ชอบทำร้ายทารุณ ส่วนคนใดก็ต๋าม บ่ว่าจะเป๋นผู้ญิงผู้จาย มีความเมตต๋า บ่เบียดเบียนใผเนาะ เว้นจากปาณาติบาต เป๋นผู้เมตต๋า มีความละอายเอ็นดู อนุเคราะห์เกื้อกูล จ้วยเหลือสรรพสัตว์หื้อรอดป๊น เมื่อเขาจากโลกนี้ไปจะไปสู่สุคติโลกสวรรค์ ถ้าได้เกิดมาเป๋นมนุษย์ จะมีคนมีอายุยืน บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียน สะเตื้อโฮงยาก็ปอลืมอะนะ หมอนี่บ่ฮู้จักอะ นี่ ใผก็ต๋ามในโลกนี้ เมื่อหันผู้อื่นได้ลาภสักการะ หันผู้อื่นได้ดี มีความยินดี มีความเคารพนับถือ หมั่นกราบไหว้ปู๋จา เป๋นคนตี้มีจิตใจ๋บ่อิจฉาริษยา เป๋นคนตี้บ่มุ่งฮ้าย มีใจ๋เมตต๋าชื่นชมอนุโมทนาปรารถนาดี เมื่อเขาต๋ายจากโลกนี้ จักไปสู่สุคติโลกสวรรค์ ถ้าเกิดมาเป๋นมนุษย์แถม ก็จะได้เป๋นคนตี้มีศักดิ์ใหญ่ศักดิ์สูงนะ ใผหันก็ฮัก ใผหันก็เคารพ ใผหันก็เกรงใจ๋ ใผตี้ไหนก็หื้อเกียรติ บ่มีคนดูหมิ่นเหยียดหยาม คนบางคนในโลกนี้ บ่ว่าจะเป๋นสตรีบุรุษ ถ้าเป๋นนิสัยตี้บ่ชอบทำบุญ บ่หื้อข้าวน้ำ บ่หื้อโภชนะอาหาร นะ บ่หื้อตี้นั่งตี้นอนตี้อยู่อาศัย เมื่อเขาจากโลกนี้ไปก็ไปเถิงอบาย มีทุคติวินิบาต มีนรกเป๋นต้น ถ้าเกิดมาเป๋นคนก็จะได้เป๋นคนตี้มีทรัพย์น้อย เป๋นคนอาภัพ มีความเป๋นอยู่ตี้อัตคัดขัดสน ส่วนใผคนใดชอบหื้อตาน ชอบสละ ชอบแบ่งปั๋น เป๋นคนบ่ตระหนี่ขี้จิ๊ถี่เหนียว เป๋นคนตี้บ่หวงแหนในทรัพย์ สละแบ่งปั๋นต๋ามก๋ำลังตั๋วเอง ด้วยเจตนาอันดี หันสิ่งใดตี้เป๋นประโยชน์เกื้อกูลต่อสังคมต่อโลก เป๋นผู้มีศีล ได้หื้อปัจจัยสี่แก่สมณะอันควรบริโภค บ่มีความประทุษร้ายใผ เมื่อละจากโลกไปจะไปสู่สุคติโลกสวรรค์ ถ้าได้เกิดมาเป๋นมนุษย์แถม ก็จะได้เป๋นคนตี้มีโภคะสมบัตินัก เป๋นมหาเศรษฐี เป๋นผู้มีบุญใจ๋ดี ข้อคิดตี้ได้คือ ก๋านหื้อ ก๋านแบ่งปั๋น ก๋านสละ นะ ถ้าอยากจะรวยก็ต้องหื้อตาน ถ้าอยากจะมีปัญญาก็จะต้องภาวนา ถ้าใค่งามใค่ดีก็ต้องมีศีล อันนี้มีหลักอยู่อย่างเยียะ ศรัทธาญาติโยม ใผก็ต๋ามในโลกนี้ บ่ว่าสตรีบุรุษ เป๋นคนกระด้างกระเดื่อง เย่อหยิ่งจองหอง บ่มีความเคารพใผ บ่กราบบ่ไหว้ บ่มีพระบ่มีเจ้าในใจ๋ บ่หื้อก๋านไหว้เคารพปู๋จา ดูถูกเหยียดหยามพระรัตนตรัย นี่ บุคคลนั้นเมื่อเขาจากโลกนี้ไป ก็ไปสู่อบาย ทุคติวินิบาต มีนรกเป๋นตี้ไป ได้เกิดมาเป๋นมนุษย์ก็จะเกิดในตระกูลตรำอาภัพยากจ๋น ใผก็ต๋ามเป๋นคนตี้บ่กระด้างกระเดื่อง บ่เย่อหยิ่งจองหองเนาะ ฮู้จักกราบไหว้ปู๋จา นับถือคนตี้กราบไหว้ปู๋จา สมณะจีพราหมณ์ ผู้หลักผู้ใหญ่ ป้อแม่ครูบาอาจ๋ารย์ เมื่อจากโลกไปแล้วก็จะไปสู่สุคติโลกสวรรค์ ถ้าได้เกิดมาเป๋นมนุษย์แถมก็จะได้เกิดในตระกูลสูง ไปตี้ไหนใผก็ฮักนะ ไปตี้ไหนใผก็อยากจะเข้าใก้ เคารพยกย่อง ใผก็ต๋ามตี้บ่ชอบฟังธรรม นะ บ่ฟังน้ำฟังธรรม บ่สนใจ๋ธรรมะ นะ แล้วสอบถามว่า อะหยังเป๋นกุศล อะหยังเป๋นอกุศล อะหยังเป๋นบุญเป๋นบาป อะหยังเป๋นโต้ษบ่มีโต้ษ อะหยังควรทำบ่ควรทำ บ่ฮู้เรื่องนะ บ่ฮู้อะหยังเป๋นอะหยัง บ่ฮู้บ้านฮู้เมืองหยังอี้เนาะ บ่ฮู้ศีลฮู้ธรรม บ่ฮู้บุญกุศลหยังอันนี้นะ อันเนี้ยบ่ฮู้ผิดชอบชั่วดี โดยจิตอันขุ่นมัว เมื่อจากโลกไปก็มีทุคติวินิบาต มีนรกเป๋นตี้หวังไปได้ ได้ปิ๊กมาเป๋นมนุษย์ก็เป๋นคนตี้มีสติปัญญาบ่ดี บ่เฉลียวฉลาด ถ้าใผหมั่นเข้าหาผู้ฮู้ หมั่นอาบน้ำฟังธรรมนะ ผู้นั้นเกิดได้เป๋นมนุษย์แถมก็จะเป๋นคนตี้มีปัญญาฉลาดหลักแหลม เมื่อพระองค์ตรัสจบแล้ว พระองค์ก็สรุปแถมว่า คนตี้ปฏิบัติอย่างใดก็จะได้รับผลอย่างนั้น ชีวิตจะดีหรือบ่ดี จะประณีตหรือเลวทราม ก็อยู่ตี้ก๋านกระทำของเฮา ถูกต้องเนาะ ญาติโยม อย่างเฮาดาครัวเนี่ย จะประณีตหรือว่าบ่ดีจะงาม มันอยู่ตี้เฮาแป๋ง ดาครัว เฮาจะแป๋ง จะกิ๋นจะตานอย่างเงี้ย สุภมานพฟังแล้วก็ อู้ เกิดดวงปัญญาเปล่งแจ้งเนาะ ความสงสัยตี้มีมาเมินนี่ โอ้ เหมือนก้อนเมฆใหญ่บังดวงสุริยาตะวัน เปล่งแจ้งแล้วบ่าเดี่ยวนี้เนาะ แสงสว่างแห่งพระธรรมขจัดความมืดมน แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋มลายสูญไปเลย เหมือนหยดน้ำค้างบนใบไม้ ยามถูกแสงตะวันก็เหือดแห้งไป แจ่มแจ้งแล้วพระเจ้าข้า ว่าอี้ สุภมานพว่าอี้ ถึงกับเอ่ยปากขึ้นมาว่า โอ้ พระพุทธเจ้าพระองค์ประกาศพระสัทธรรมอันไพเราะเบื้องต้นท่ามกลางที่สุด เหมือนหงายของตี้คว่ำเปิดของตี้ปิด บอกตางแก่คนหลงตาง จุดประทีปในตี้มืด ขอพระองค์โปรดจ๋ำข้าพระองค์ว่าเป๋นอุบาสก เถิงรัตนตรัยตลอดชีวิตนะ นี่ท่านผู้ฟังได้ฟังแล้ว ฉะนั้นความสงสัยใดๆ จะหมดจะเสี้ยงไปเมื่อเฮาปะ เฮาฮู้ เมื่อเฮาได้ฟัง เฮาได้เกิดดวงจิตดวงปัญญา ฮู้จริงหันแจ้งในสิ่งต่างๆ อันเป๋นความมืดบอดนั่นคืออวิชชาตี้มีอยู่ในใจ๋ จะหมดไปเสี้ยงไปก็เพราะว่าเฮาได้อาบน้ำฟังธรรมนะ เป๋นเส้นตางแห่งก๋านดำเนินชีวิตก๋านกระทำของเฮา นี่ เฮาเป๋นเจ้าของชีวิตของเฮาเอง เฮามีสิทธิ์เลือกว่าเฮาจะเอาชีวิตของเฮาวางตั๊ดไหน จุดใดแห่งใดเนาะ จะเอาไว้ตี้แจ้งกา เอาไว้ตี้มืดกา เนี่ย ใจ๋ของเฮานี่ ท่านผู้ฟัง เนี่ย เป๋นบุญบารมีกา เป๋นบาป เป๋นอกุศลกา นี่ คะแนนเฮาตั้งใจ๋ เมื่อเฮาเกิดมาแล้วก็เหมือนกั๋นเป๋นนักรบตี้เข้าสู่สมรภูมิเนาะ เฮาก็ต้องเอาชนะกิเลส เอาชนะบาป เอาชนะอกุศลตังหลายหื้อได้ วิธีก๋านชนะนั้นชนะอย่างใด ก็อาศัยบุญบารมี อย่างเฮาตังหลายทำกั๋นมาเนี่ย เจ๊ามาก็เปิดฟังธรรม ค่ำมาก็ฟังธรรม วันศีลวันพระก็ตั้งอกตั้งใจ๋ปฏิบัติธรรมนี่กะ ทุกลมหายใจ๋ทุกนาทีนี่กะเนาะ เอ้า พอเวลาละตรงปอดี ตรงเวลาปอดีนะ ตี 5 เกิ่งแล้ว ญาติโยม วันนี้คงจะ วันนี้เป๋นเหตุฉุกละหุกหน่อยเนาะ ท่านผู้ฟังเนาะ อาตมาก็เติกก๋านหน่อยนะ แล้วก็แถมอย่างนึ่งมันติดขัด อ้าว ก็จะ เดี๋ยวหื้อนิมนต์ต้านสมชาติ ก็ปี้น้องดังเมืองปานเปิ้นก็ฟังนะนี่ ต้านสมชาตินี่เนาะ แล้วก็เมื่อคืนปกติเปิ้นก็จะฟังตี้เมืองปานปู้น แต่เครื่องส่งเปิ้น เครื่องส่งเปิ้นเสียเน่อ แม่สายพิณ เปิ้นแป๋งอยู่นะ ญาติโยมตังหลาย คนเฮานี่จิตใจ๋เปิ้นจดจ่อเนาะ แต่เปิ้นต๋าตั๋วนะ ขนาดคนจัดเองนี่ก็เหมือนกั๋นนะ โอ้ เฮาอู้กั๋นเป๋นตี้เป๋นตี้ แล้วก็เวลาเปิ้นโทรมาว่า ตี้หั้นบ่ได้ยินเน่อ มันอ่อนก๋ำลังไปหน่อย อินดูไปนะ ยังบ่มีหยังนะ ตี้จริงก็อินดูเปิ้นนะ อินดูคนตี้เปิ้นฟังอยู่ คนอื่นเปิ้นฮู้แล้วเฮาบ่ฮู้ คนอื่นเปิ้นได้ยินแล้วเฮาบ่ได้ยินเนี่ย มันบ่ม่วนนะแต๊ ถ้าได้ยินตวยกั๋นนี่ โอ้ ตี้หั้นก็ได้ยิน ตี้นี่ก็ได้ยิน คนตี้เกยโทร คนตี้เกยฟังก็อู้กั๋น ม่วนเนาะ ก็บ่เป๋นหยัง ทุกอย่างอนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ดับไป มันเกิดขึ้นมันก็ต้องมีลุมีเสื่อม จะหื้อมันอยู่ไปอย่างอั้นตลอดไป มันเป๋นไปบ่ได้ไง คนเฮาก็เหมือนกั๋นนะกะ จะหนุ่มอยู่ตลอดมันก็เป๋นไปบ่ได้ ตะวันขึ้นแล้วก็ต้องตก เครื่องส่งนี่ใจ๊เปิ้น ปะโถ เฮายัง คนเฮาฟังเฮายังได้พัก บ่ากองเลิกธรรมะแล้วสักเบิด เฮาก็ไปเยียะก๋านอย่างอื่น เฮาพัก แต่เครื่องส่งต้องเปิดอยู่หั้นตลอด บางสถานีก็ 24 ชั่วโมงเนี่ย อย่าง 104 นี่ โอ้ บ่ใจ้สักเล็กสักน้อยเนาะ ต้องคนดูแลนี่ ต้องเข้าใจ๋นะ ใจ๋จดจ่อ ยิ่งมีผู้ดำเนินรายก๋านหลายๆ จุด หลายๆ ตี้ซ้ำฮ้ายเนี่ย สับสัญญาณไปหั้นไปนี่ เดี๋ยวตังนั้น เดี๋ยวสัญญาณตังนี้ เดี๋ยวสัญญาณตังนั้น ดับไปก็คนโทรหาแถม ญาติโยม โอ้ ดี เวลาส่วนตั๋วละใค่บ่มี อย่างหมู่เฮานี่ เฮาฟังเวลาใดก็ได้นี่ มันก็ ญาติโยมตังหลายนะ ฟังพ่องกะ ฟังก็ปิด ไปทำก๋านอย่างอื่นเหีย แต่ว่าเจ้าสถานีตี้เปิ้นเฝ้าอยู่หั้นนี่ โอ้ ใจ๋จดใจ๋จ่อเนาะ เอาละเนาะ ก็เดี๋ยวจะต่อไปตี้ต้านสมชาติ แต่คืนก็ฟังเปิ้นเนาะ ญาติโยม แล้วก็อาตมาจะจัดสรรปันเวลาอย่างอี้เนาะ ทุกคืนวันปุธ ทุกคืนวันปุธ 2 ทุ่ม 20 แล้วก็ทุกเมื่อเจ๊าวันผัดเนี่ย เวลาเนี่ย ตี 5 เกิ่งเถิง 6 โมง สำหรับต้านสมชาตินะ เปิ้นก็จะได้จัดรายก๋านอู้จ๋ากั๋น ใหม่ๆ อาตมาก็แกมเปิ้นตวย เมินไปเมินไป ถ้าคล่องแล้วก็ยังต้านสาธิตละเนาะ วางได้ละนี่นะ นิมนต์ต้านว่าของต้านเองไปได้ แล้วก็วันจันทร์แถมเนาะ ญาติโยม เริ่มวันจันทร์ วันพูกวันฮือนี่นะ วันจันทร์นี่จะเป๋นภาคภาษาไตใหญ่นะ วันจันทร์ 25 นี่ เวลาตี 4 เถิงตี 5 เนาะ ธรรมะภาคภาษาไตใหญ่แน่ ปี้น้องตังแม่อายฝาง ดอยหล่อนี่ก็จัดหลายเนี่ย เปิ้นหลายนะ รวมตั๋วกั๋นนะ มี 200-300 ปู้นนะ ภาคภาษาไตใหญ่ก็มีหลายแล้วเนาะ เดเนาะ ปากะยอก็มีแล้ว ไตยอง ไตใหญ่ ค้างไตเขินนี่ ถ้าได้ไตเขินแหมนิมนต์ครูบาอาจ๋ารย์ตี้เป๋นเขินแหมนะ มาอู้แหมนี่จะม่วนนะเนาะ มันก็ยากเหมือนกั๋นนะ เวลาเนี่ย ตี 3 ตี 4 เนี่ย โอ้ คนตี้จะสละมาอู้ ก็บางทีก็มันใจ๋หุมตวยนะ ต้องใจ๋หุมตวย ใจ๋บ่หุมแต่ว่านี่ บ่เอาแล้ว หลับดีกว่า มันบ่ใจ้เวลาตี้มานั่งอู้ มันเป๋นเวลาหลับอี้นะ แต่เฮาก็กึ๊ดเถิงอะ คนเฒ่าคนแก่ตี้เปิ้นรอฟังอะ มันกองหาอะเนาะ อย่างใดก็บ่ดีอะ ลองบ่ได้จัดได้อู้สักติ๊ดก็บ่โธ่ เดือดร้อนตึงเมืองนี่ เอ้า ต้านสมชาติพร้อมแล้วกาหาเนาะ ต่อสัญญาณไปก่อน เปิ้นไปปฏิบัติอยู่ตี้ป่าจ๊านะ เปิ้นตั้งใจ๋ไว้ 1 เดือน เอา สัญญาณเปิ้นมาแล้วเนาะ ต๋อนนี้ต้านสมชาติครับ ไหว้สา ครับ ถวายความเคารพ ครับผม ถวายความเคารพครูบาอาจ๋ารย์เน่ อ ครับ เมื่อเจ๊าเอ๊ะ ครับ ก็จะแตกต่างจากเมื่อคืนหน่อยเนาะ จ้า สาธุครับ เพราะว่าอันเมื่อคืนเนี่ยก็สถานีก็ครอบคลุมแหมตี้ เมื่อเจ๊านี้ก็ อ๋อ พดไปปู้นเน่อ พดอันเวียงสา นาน้อย นาหมื่นเนาะ จ้า สาธุ แม่ จ้า สวยเนาะ แม่ ครับผม สวย อาจ๋ารย์ เดี๋ยวนี้เถิงอยู่ เถิงเมืองปานอยู่นะ อ๋อ เมืองปานนี่เถิงแม่สายพิณก็ฟังอยู่เนี่ย ได้ยิน พ่องเนาะ คนเมืองปาน ได้ยินพ่องละ ได้ยินพ่องละ สาธุครับ นิมนต์ได้สื่อสารไป นิมนต์ว่าไปเต็มตี้เลย ตั้งแต่นี้ เนาะ จ๋นเถิงประมาณตี 5 กับ 58 นาทีเนาะ ตี 5 58 ครับ ครับ พระอาจารย์ แล้วก็ ครับ เฮาก็อู้กั๋นสักเดือนนึ่งเนาะ จ้า สาธุ เดือน มกรา ครับ ถ้าเข้ากุมภาปู๊นก็เฮาก้อยเปิดสายเนาะ จ้า ช่วงเดือนนี้สัปดาห์แรก 2 สัปดาห์นี้ก็นิมนต์ต้านอู้กับศรัทธาญาติโยม มีธรรมะหยังก็อู้ไปเนาะ จ้า นิมนต์เลยครับ นิมนต์เน่อ จ้า นิมนต์ครับ สาธุ สาธุ ถวายความเคารพครูบาอาจ๋ารย์เน่อ ต้านพระครูผู้มีเมตต๋า ดุจมหาสมุทรใหญ่ เมตต๋าแต๊เนาะ ก็บ่ได้ฮู้จักกั๋นเป๋นส่วนตั๋ว ในอดีตเดิมตี้ผ่านมาก็ฮู้จักพระอาจ๋ารย์ผ่านตางต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นก็เล่าหื้อฟังเนาะ เถิงคุณงามความดี ความมีน้ำจิตน้ำใจ๋ของเปิ้น ก็ได้ไปกราบไปไหว้ไปสา เพื่อจะขอโอกาสประชาสัมพันธ์งานตี้อาตมาทำในครั้งนี้ ก็คือโครงการธรรมยาตราเพื่อการศึกษา ไปปะกั๋นครั้งเดียว ญาติโยมตังหลาย เฮาไปหันหน้าเปิ้นแล้วก็ โอ้ นึกว่าเป๋นคนอ้วน คนล่ำ คนสันเนาะ เป๋นคนตั๋วน้อยเดียว แล้วก็อู้จ๋ากะม่วนกะหวาน ก็ได้ไปปะไปปบ ก็ได้กราบได้ไหว้สาเป๋นครูบาอาจ๋ารย์ของอาตมาเนาะ ก็เปิ้นก็บอกว่า ถ้ากลับจากธรรมยาตรามาแล้ว เอามาอู้มาจ๋า มาจัดรายก๋านตวยพ่องเนาะ อี้นะ ก็ได้ฮับปากกับเปิ้นว่า ถ้ามีโอกาส ถ้าพระอาจ๋ารย์เมตต๋า ก็จะยินดีจะมาฮับใจ๊ ซึ่งพอมาเถิงปั๊บ ญาติโยมเหย บ่กึ๊ดว่า ยังบ่เถิงกั๋นเตื้อก้า อยู่ตี้ไชยาสุราษฎร์ธานี แต่ว่าโครงก๋านตี้อาตมาเดิน 1,000 กว่ากิโล 2,000 กิโลนั้น มันเถิงตี้หมายละ ก็วันตี้จะเดินทางกลับเนาะ ปรากฏว่าดูวันตี้ผิด เที่ยวบินเปิ้นต้องอยู่แหมวัน ก็คือต้องพักตี้ไชยาแหมวันนึ่ง พระอาจ๋ารย์ก็ได้ติดต่อไปตางไลน์ ได้อู้จ๋ากั๋นว่า โอ้ ต้านว่างก่อตี้จะเข้ารายก๋านตวยกั๋นต๋อนเจ๊า ก็ฮับปากตันทีเลย ญาติโยมเหย จริงๆ แล้วอาตมาก็ ถ้าอู้เถิงว่าเป๋นนักมวยในก๋านจัดรายก๋านตางวิทยุนั้น ก็เป๋นมวยใหม่เนาะ แต่ถ้าอู้ถ้าจ๋ากับปี้น้องจาวบ้านในลักษณะของก๋านเป๋นโฆษก เป๋นพิธีกร เป๋นปู่อาจ๋ารย์ ตี้ผ่านมาก็มีประสบก๋ารณ์อยู่ปอสมควร แต่ว่าก๋านอู้ก๋านจ๋าตางสถานีวิทยุ บ่หันหน้าหันต๋ากั๋นนี้ บ่เกยเยียะ บ่เกยทำอย่างอี้ ก็คืออาจจะสัมภาษณ์พ่องอะหยังพ่อง แต่ว่าก็ยังบ่เกยได้ฮับหน้าตี้จัดรายก๋าน พระอาจ๋ารย์ก็เมตต๋าเนาะว่าเข้ารายก๋านตวยกั๋น ตะกี้ได้ข่าวว่าแหมสักหน่อยจะเปิดไมค์จะหื้อได้อู้ได้จ๋า แสดงว่า โอ้ เปิ้นก็คอยจะปลุกปั้นอาตมาเนาะ ในฐานะถ้าจะเป๋นลูกศิษย์เปิ้นสักคนนึ่งละ เป๋นนักมวยในค่ายของเปิ้น เพราะพระอาจ๋ารย์เปิ้นได้จ้วยพระอาจ๋ารย์สาธิตประคับประคองกั๋นมา จ๋นบ่าเดี่ยวนี้พระอาจ๋ารย์สาธิตก็จัดรายก๋านของตั๋วเองในคลื่นของพระอาจ๋ารย์นี่ ก็มีญาติโยมติดต๋ามอยู่นักอยู่หลาย ซึ่งก็เป๋นครูบาอาจ๋ารย์ของอาตมาอีกต้านนึ่ง อีกรูปนึ่ง ญาติโยม ซึ่งวันนี้เนาะ อาตมาก็ได้ฮับโอกาสจากพระอาจ๋ารย์ว่า ก็มีหยังจะอู้จ๋าก็อู้ไป ฉะนั้นก่อนตี้จะอู้จ๋าหยังก็ขออนุญาตขอโอกาสกับครูบาอาจ๋ารย์เนาะ ครูบาเจ้าตังหลาย ตี้ติดต๋ามฟังรายก๋านของพระอาจ๋ารย์ในคลื่นนี้อยู่ ทุกๆ สถานีตี้ออกอากาศไป เกล้ากระผมขอนบนอบขอกราบวันตาเป๋นลูกศิษย์ลูกหา ฝากเนื้อฝากตั๋วไว้กับทุกๆ ท่าน มีอะหยังตี้จะกล่าวสั่งสอน หื้อกำแนะนำกับกระผม ก็ขอได้เมตต๋าเนาะ ผ่านตังต้านพระอาจ๋ารย์ก็ได้ เบอร์โทรของผม หรือว่าเบอร์ไลน์ของผม ต้านพระอาจ๋ารย์ ต้านพระครูเปิ้นมีไว้แล้วเรียบร้อยละเนาะ ก็ฝากตรงนั้นก็ได้เนาะครับเนาะ ถ้ามีโอกาสตี้วันตังหน้า ถ้ากระผมได้จัดรายก๋านอยู่กับคลื่นสถานีนี้ ก็คงได้ไปกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่านตี้อยู่ในเครือข่ายเดียวกั๋นเนาะครับเนาะ ก็เจริญสุขเจริญธรรมครับญาติโยมเนาะ อี่ป้ออี่แม่ทุกผู้ทุกท่าน ตี้เป๋นคนมีบุญ อาตมาขอใจ๊กำว่าคนมีบุญ คนเฒ่าคนแก่หลายคนปี้น้องในหมู่บ้านในชุมชน คนตี้อี่ป้ออี่แม่ฮู้จัก มีบ่กี่คนเนาะ ตี้จะลุกมาต๋อนเจ๊า แล้วก็ได้เปิดฟังน้ำฟังธรรม คนมีบุญ พระพุทธเจ้าบอกว่าเปิ้นจะฟังแต่สิ่งดี ตื่นมาบ่าเจ๊าอี่ป้ออี่แม่ได้ฟังธรรมะ จากคลื่นรายก๋านนี้ จากต้านพระครูก็ดี จากครูบาอาจ๋ารย์ ตี้ปฏิบัติดี ปฏิบัติชอบ มาแบ่งปั๋นในรายก๋านนี้หลายรูปหลายองค์ บางรูปบางองค์เปิ้นก็มาเตสน์กำปื้นเมือง ตี้เตสน์ได้ถูกอักขระ ถูกสำเนียงอะหยังของเปิ้นเนาะ บ่าเดี่ยวนี้อี่ป้ออี่แม่ เฮาจะหาพระสงฆ์องค์ข้าเจ้า ตี้เปิ้นเตสน์ เตสน์ถูกหลักถูกก๋าน เตสน์ได้เสียงไพเราะเพราะพริ้ง ในบ้านนอกของเฮาก็หายากเนาะ ส่วนมากหลวงปู่หลวงต๋า อย่างอาตมาภาพเอง ถ้าอู้เถิงเรื่องเตสน์กำเมืองนี่ก็อิดใจ๋อะละ ก็ฝึกก็หัดเอาจากครูบาอาจ๋ารย์ ก็พยายามเอา แต่ว่าในคลื่นสถานีนี้ พระอาจ๋ารย์เปิ้นก็ไปเซาะหาครูบาอาจ๋ารย์ตี้เปิ้นเตสน์เก่ง เปิ้นมีหลักมีก๋านเนาะ มาเตสน์มาสอน มาบอก มากล่าว มาแบ่งปั๋นกับอี่ป้ออี่แม่ ก็เลยได้ฟังเตสน์กับพระสงฆ์ตี้เปิ้นเตสน์เก่ง คนเฒ่าบ้านอาตมาเนี่ย โอ้ ส่วนใหญ่เปิ้นก็มาเล่าหื้อฟัง แม่ออกศรัทธา โอ้ แต่เจ๊าฟังตุ๊ลุงนั่นหอ ม่วนตุ๊อี้นะ เฮาว่าม่วนปานใดหรอ โอ้ บ่จ้างจะบอก ม่วนสุดปิ๊ดอะ อี้ว่า เปิ้นก็ม่วนอี้นะ เฮาก็ เออ ดี เอ แม่เป๋นบุญเนาะ อี้นะ แต่ว่ามาฟังตุ๊เจ้าบ้านเฮาเตสน์ก็ยังจะใก้หัดขันนี่ก็ฮะ บางเตื้อ แต่เปิ้นก็บ่ว่านะ เปิ้นก็นั่งฟังของเปิ้นไป ไหว้สาหลับพ่องอะหยังพ่องก็ว่าไป เปิ้นว่าฟังเอาบุญอี้เนาะ อันนี้ก็คือปี้น้องเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ได้ฟังธรรมะจากครูบาอาจ๋ารย์ตี้ดี ได้ฟังกำเตสน์กำสอน ทำนองของปื้นเมืองล้านนาของเฮา จากครูบาอาจ๋ารย์เปิ้นช่ำชองชำนาญ เป๋นบุญเนาะ อี่ป้ออี่แม่ พระอาจ๋ารย์บอกตะกี้ว่า คนตี้จะลุกมาฟังธรรมต๋อนเจ๊านี่ยากนะ แต่คนตี้จะลุกมาเตรียมตั๋วเปื้อจะเตสน์ต๋อนเจ๊าซ้ำยากเนาะ อันนั้นเตรียมตั๋วเตสน์นี่ยังบ่ยากเต้าต้านครูบาเจ้าเนาะ ต้านพระครูอภิวัฒนวิกรมนี่นะ เจ้าของสถานีเนี่ย อาตมาว่าถ้าบ่หลับบ่นอนกะบ่คืนนี่ เพราะต๋อนรายก๋านก๋างคืนก็ปุ้นอะ เถิงดึกเถิงเดิ่นปุ้นจะได้พักผ่อน พักผ่อนก็บ่จะได้พักดี ญาติโยมตังหลาย อาตมาว่านะ คนตี้เปิ้นดูแลคุมสถานีอยู่นี่ต้องผ่อสะปะสะเปะ ในเรื่องน้ำเรื่องไฟเรื่องเครื่องอะหยังต่างๆ ต้องคอยดูแลผ่อกอย แล้วต๋อนเจ๊าเข้ารายก๋านตี๋ 4 เนี่ย จะต้องตื่นตี๋ 2 ตี๋ 3 อะ ก็แสดงว่า โอ้ ความเปียรตี้ต้านพระครูเปิ้นมีเนี่ย เฮาบ่จ้างจะบอกจะใดเนาะ ความเปียร ความอดทน ถ้าบ่หันประโยชน์ ถ้าบ่หุม ถ้าบ่มักเนาะ ก็ยากอยู่ หุมจะใดก็ดายปี้น้องเหย บางเตื้อเฮาหุมร้องเพลงอี้เนาะ เฮาก็ร้องเป๋นบางหว่าง บางระยะ แต่ว่าคนตี้จัดรายก๋านเนี่ย หุมแล้วต้องรับผิดชอบตวย และสิ่งสำคัญอาตมาคิดว่าต้านพระครูเปิ้นมองเถิงประโยชน์ตี้จะได้ จัดสถานีวิทยุ คนฟัง 10 คนเปิ้นก็ดีใจ๋ละ คนฟัง 20 คนเปิ้นก็ดีใจ๋ละ อันนี้อาตมาคิดว่าบ่ใจ้แค่นั้นเนาะ เพราะว่าลิงก์สัญญาณไปหลายจังหวัด หลายอำเภอ หลายตี้หลายแห่ง ก้าคนเมืองปานเนี่ยเป๋นร้อยละ ปี้น้อง เป๋นร้อยเป๋นปันละ แล้วคนตี้อื่นแหมโล ก็ฟังกั๋นนักกั๋นหลาย อาตมาหันว่าต้านพระครู ทุกๆ ครั้งตี้เปิ้นจัดรายก๋าน เปิ้นก็เข้ารายก๋าน เปิ้นก็เช็คเสียงก่อนเนาะ ไปเช็คก่อว่า โอ้ ตางปุ้นฟังก่อ ตางเพ่ฟังก่อ ว่าอั้น เหมือนกับเปิ้นก็จะเช็คดูว่า โอ้ คนตี้ฟังอยู่ อยู่ตี้ไหนกั๋นพ่อง เครื่องบ่ดี เครื่องลุเครื่องเสียเนี่ย ต้านพระครูจะเดือดร้อนขนาด เพราะเปิ้นหวังว่ารายก๋านตี้จัดออกไป จะได้เกิดประโยชน์กับชนหมู่มาก คนอื่นจะได้ฟังตวยเปิ้น นักหลายก็เป๋นประโยชน์ในก๋านยกคนขึ้นเรือเปื้อจะข้ามฝั่งปี้น้อง รายก๋านของพระอาจ๋ารย์บ่มีอู้เรื่องไร้สาระ อู้แต่สิ่งตี้เป๋นสิ่งดีงาม ตะกี้เปิ้นก็เล่าเรื่องของคนตี้มาถามปัญหากับพระพุทธเจ้า ปี้น้องตังหลาย เฒ่าแก่ตังหลาย สิ่งตี้พระอาจ๋ารย์เล่าไปเป๋นเรื่องจริงตี้เกิดขึ้นในสมัยพุทธกาล แต่ว่าก็ยังเป๋น ปัจจุบันนี้ก็ยังมีกำถามอย่างอี้เกิดขึ้นในจิตในใจ๋ของศรัทธาญาติโยมตลอด ว่า เอ๊ะ จาใดคนนั้นเกิดมาเป๋นจานั้น คนนี้เกิดมาเป๋นจานี้ คนตังนอกตี้บ่ได้ฟังน้ำฟังธรรมก็บ่ฮู้อะปี้น้อง เก็บความสงสัยไว้ในจิตในใจ๋ บางพ่องเก็บไปจ๋นต๋ายก็มี บ่ยอมฟัง บ่ยอมถามใผ อวดฮู้ ฮู้คนเดียว ฮู้หมดอะ มันเป๋นจาอั้น มันเป๋นอย่างอี้ แต่ว่าบ่ได้ฟังรายละเอียดดีๆ อย่างตี้พระอาจ๋ารย์นำมาเล่าตะเกียะ อาตมาจะว่าปี้น้องฟังมาหลายรอบละ ธรรมมหาวิบากก็ว่า ต้านนั้นก็ว่า ไปงานศพนี่ โอ้ ฟังจ๋นบ่ฮู้จะฟังจาใด ฟังจ๋นป้อมฟังบ่าเดี่ยวนะ คนไปงานศพก็ฟังก็อู้กั๋นไปนะ อันนี้อาตมาก็ดีใจ๋เนาะ ตี้ได้มาปบปะกับญาติโยมคณะศรัทธาทุกผู้ทุกท่าน เฮาบ่ได้หันหน้ากั๋น ก็อู้กั๋น มโนภาพเอาเนาะ อาตมาก็เป๋นคนตี้รูปบ่หล่อผ่อบ่ก่ายเหมือนกั๋นเนาะ เป๋นคนตี้หัวมดมองก่องอะปี้น้องเหย เป๋นคนหัวล้านเนาะ เป๋นตุ๊เจ้าก็หัวล้านติดมาแหมนะ แต่ว่าสำหรับอาตมานั้นเป๋นคนตี้มีจิตใจ๋ก็คงจะบ่แตกต่างกับต้านพระอาจ๋ารย์สักเต้าใด อาตมาเป๋นคนตี้หันหยังตี้คนอื่นเดือดร้อน หันหยังตี้คนอื่นเปิ้นบ่สบายใจ๋ อาตมานี่จะละบ่ได้เลยปี้น้องศรัทธา ถ้าเหมือนกับตี้เปิ้นว่าถ้าต๋ายเนี่ย ถ้าจะลงนรกเฮาขอลงก่อนเต๊อะ ขอปี้น้องเฮา ขอศรัทธา ขอคนตี้เฮาฮักตังหลาย เปิ้นได้อยู่สุขสบาย อันนั้นคือจิตใจ๋ตี้อาตมามีอยู่ อาตมาได้ฮู้จักกับต้านพระอาจ๋ารย์ ก็เนื่องจากว่ามันมีเหตุก๋ารณ์เกิดขึ้นตี้หมู่บ้านตี้ชุมชน ตี้ว่าเปิ้นจะยุบโรงเรียนของละอ่อนปี้น้อง เฮาก็อดบ่ได้ ก็เข้ามาจ้วยประคับประคองละอ่อน เป๋นปู่อาจ๋ารย์อยู่ดีๆ ศรัทธาปี้น้องก็ไห้ ก็เสียใจ๋ว่า จะละเปิ้นได้จาใด มาเป๋นปู่อาจ๋ารย์ มาเยียะก๋านกับวัดกับวากับศรัทธาปี้น้อง ตึงหมู่บ้าน ตึงต๋ำบล ตึงอำเภอ เปิ้นก็ฮู้จักมักคุ้นกั๋น ไปจ้วยงานเปิ้นคับคิดคับค่อย ลาออกจากปู่จ๋ารย์ จาวบ้านจะมีใผแหมเนาะ อี้เนาะ เฮาก็บอกเฮาลาออกบ่ได้ เฮาบ่ใจ้ต๋ายโล เฮาก็ไปบวชเป๋นตุ๊เจ้า เปิ้นว่าเป๋นตุ๊เจ้าก็เป๋นปู่จ๋ารย์บ่ได้ อี้ว่า เฮาก็เป๋นตุ๊เจ้าก็เป๋นบ่ได้แต๊เนาะ ญาติโยมตังหลาย แต่ว่าก็ยังได้หันหน้ากั๋นอยู่ แต่เฮาหันว่าก๋านเป๋นปู่อาจ๋ารย์มันก็ได้ประโยชน์ แต่ว่าก๋านเป๋นตุ๊เจ้ามันซ้ำได้ประโยชน์แหมนัก และมันจ๋ำเป๋น อาตมาก็ลาเปิ้น ใจ๊เวลาอู้จ๋ากับจาวบ้านจัดเมินเนาะ กว่าเปิ้นจะยินจะยอม เปิ้นจะสบายใจ๋ แต่อู้เถิงปู๊นนะ จ๋นเฮาบวช เปิ้นเถิงจะสบายใจ๋ ไปเซาะปู่อาจ๋ารย์มาหื้อเปิ้นแหม ก็ได้บวชเข้ามา อันนี้ก็คือจิตใจ๋ตี้อาตมามีอยู่ ศรัทธาญาติโยม ก็ได้มา พอได้มาบวชแล้วเนาะ สิ่งตี้จะต้องทำก็คือบวชแล้วเฮาต้องบวชเล่นบ่ได้ บวชเข้ามาเพื่อก๋านศึกษาละอ่อน แต่ว่าก๋านศึกษาละอ่อนก็เป๋นส่วนนึ่ง แต่ในเมื่อบวชเข้ามาสิ่งสำคัญเป๋นหน้าตี้ของพระสงฆ์องค์ข้าเจ้า ก็คือวัตรปฏิบัติของพระสงฆ์องค์เจ้า ต้องแจกของส่องตะเกียง ก๋านตี้จะแจกของส่องตะเกียงได้ เฮาก็ต้องมีของ ปี้น้องเหย ก็ต้องมาปฏิบัติน้ำปฏิบัติธรรม ทำตั๋วต๋นของตั๋วเก่าแหม เกยมีลูกมีเมีย ก็ต้องซัวะละครอบครัวไว้หมด ทิ้งวาง พอบวชเข้ามาแล้วบ่ใจ้เป๋นคนของครอบครัวละ เป๋นคนของศาสนา เป๋นคนของพระพุทธ พระธรรม พระสงฆ์ เป๋นคนของศรัทธาทุกผู้ทุกคน อี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ต๋อนนี้ ก็คือป้อคือแม่ คือคนตี้อาตมาถือว่าเป๋นครอบครัวเดียวกั๋น ตั้งแต่นี้ต่อไป อาตมาก็จะเป๋นคนของพระศาสนา ก็คือจะมีตั๋วต๋นของตั๋วเองตี้เป๋นประโยชน์ต่อคนอื่นต่ออั้น ใผจะมาเป๋นเจ้าเข้าเจ้าของของอาตมา ครอบครัวก็บ่สามารถจะเป๋นเจ้าเข้าเจ้าของของอาตมาได้ละ แม้กระทั่งอี่แม่เนาะ แม่ย่าคือแม่ของอาตมาเนี่ย เปิ้นก็เข้าใจ๋ละ ต๋อนนี้ วันนี้ญาติโยมตังหลายโจคดีเนาะ ได้ปบได้ปะกับอาตมา อาตมาได้อู้ตวยกับอี่ป้ออี่แม่ แต่คนในหมู่บ้านของอาตมา คนตี้ฮู้จักมักคุ้น อยากปบหน้า อยากจะหันหน้า อยากจะอู้ อยากจะจ๋าตวย บ่มีใผได้อู้ได้จ๋าตวยอาตมาเนาะ อาตมาอนุญาตสองคนตี้จะสื่อสารกับอาตมาได้ แต่บ่ได้อู้กั๋นเหมือนกั๋น สื่อสารกั๋นตาง ช่องตางนึ่งก็คือช่องตางไลน์ ตี้จะอู้ จะสั่ง จะบอก จะอู้กั๋นนี่ ก็คือน้องบ่าวกับน้องสาวแค่สองคน คนในหมู่บ้านในชุมชน ครูบาอาจ๋ารย์ต่างๆ บ่ได้ปบได้ปะใผปี้น้อง ก็ได้ปบได้ปะกับปี้น้องตางคลื่นสถานีนี้ ตางตี้พระอาจ๋ารย์เปิ้นมอบโอกาสหื้ออาตมานี่เต้าอั้น อันนี้ก็ถือว่าอาตมาก่อนจะเข้ารายก๋านก็อธิษฐาน ออกจากก๋านเข้ากรรมตี้จะบ่อู้บ่จ๋ากับใผ ก็ได้ออกจากก๋านอธิษฐานตรงนั้น เปื้อจะอู้จ๋ากับปี้น้อง วันนี้ได้อู้ได้จ๋ากับอี่ป้ออี่แม่ตี้ป่าเหี่ยวเนาะ ตี้ป่าจ๊า นั่งอยู่คนเดียวในป่าจ๊า ก็เหมือนกับผีบ้าคนนึ่งเนาะ อู้อุ้มๆ อยู่ในกลดของตั๋วเก่า อยู่ในความมืด ก็มีนกเค้าแมวพ่อง มีบ่างพ่อง มีหนูพ่องตี้ล่นไปล่นมา ตุ๊บๆ ตับๆ อยู่เต๋มนี้เนาะ ก็มีแต่เตวดาเปิ้นนั่งฟังอยู่ข้างๆ ใก้ๆ ภูตผีปีศาจก็เปลี่ยนรูปเปลี่ยนร่าง ไปเป๋นเตวบุตรเตวดาเหียหมดละปี้น้อง ก็นั่งอยู่ในป่าเหี่ยวป่าจ๊า มาอู้มาจ๋ากับปี้น้อง เพราะฉะนั้นก็สิ่งตี้จะบอกกล่าวกับอี่ป้ออี่แม่กับคนเฒ่าทั้งคนแก่ตังหลายเนาะ ก็จ๋ำกำตี้พระอาจ๋ารย์เปิ้นว่าตะกี้ไว้เนาะ คนเฮานั้นจะได้อะหยังกับต๋นกับตั๋วไป ก็จากก๋านฟัง ถ้าเฮาฟังสิ่งตี้ดี เฮาก็ได้สิ่งตี้ดีไป ถ้าเฮาเป๋นคนดี เฮาได้ฟังน้ำฟังธรรมอย่างต่างๆ เถิงว่าจาตินี้เฮาบ่บรรลุธรรมจั้นสูง เฮายังบ่มีดวงต๋าหันธรรม ยังบ่เป๋นพระโสดาบัน สกทาคามี อนาคามี เป๋นพระอรหันต์ เฮาก็ยังมีบุญตี้จะไปเกิดตางหน้า จะได้มีผญาปัญญาปี้น้อง โอ้ บางคนเปิ้นมาเล่าหื้อฟังว่า เฮาบ่จบ ม.4 นะ อันตุ๊อี้นะ แต่เฮาเนี่ยฮู้หมดเนาะ เนี่ยนั่นเนี่ยนี่ แต่กะแต๊เนาะปี้น้อง บางคนเฮามาผ่อเปิ้นแล้ว เขียนหนังสือบ่จ้างนะ แต่ว่าชีวิตของเปิ้นเนี่ย ส่งลูกส่งหลาน ลูกหลานเปิ้นว่า อู้ มีกำฮู้ มีก๋านศึกษา จบเป๋นหมอก็มี เป๋นครูก็มี จบปริญญาตรีโทเอก อันนั้นคือสิ่งตี้เปิ้นทำได้ แล้วก็ตั๋วของเปิ้นเนี่ย มีวิชากับต๋นกับตั๋วเนาะ จักสานหยังก็ได้ เยียะหยังก็จ้าง เยียะไฟฟ้าจ้าง อย่างเงี้ย เปิ้นไปเอากำฮู้มาจากไหน ถ้ามันบ่ใจ้เป๋นบุญบารมีตี้เปิ้นทำ ปี้น้อง อาตมาเนี่ยทำโครงก๋านธรรมยาตราครั้งนี้เนี่ย โอ้ มันเกิดประโยชน์ อาตมาคิดว่าสิ่งตี้อาตมาทำเนี่ย มันเกิดประโยชน์บ่ใจ้แค่กับลูกกับหลานบ้านของอาตมา ต๋อนนี้ได้ดูแลโรงเรียนในพื้นที่ของเครือข่ายโรงเรียนขนาดเล็กในต๋ำบลเมืองปาน และก็อำเภอเมืองปาน และอำเภอแจ้ห่ม ปี้น้อง นับผ่อแล้วมี 11 โรงเรียนนะ 12 โรงเรียนตี้ว่ายังบ่ได้ลงไปหากำเปิ้นกำเตื้อ แต่ว่าเปิ้นก็ขอมา 12 โรงเรียน แล้วไปจ้วยโรงเรียนตี้จังหวัดนครสวรรค์แหมสองโรงเรียน เหตุตี้ไปจ้วยเปิ้นก็เพราะก๋านธรรมยาตราเนี่ยปี้น้อง เฮาเดินธรรมยาตราไปโรงเรียนแห่งนึ่ง ไปหันละอ่อนวิ่งอยู่ในสนาม 10 กว่าคน เฮาก็ว่า วันนี้โรงเรียนเปิดก็บ่เปิด ก็ไปถามภารโรงเปิ้นว่า อ๋อ เปิดครับอาจ๋ารย์ เฮาว่า ละอ่อนยังมาบ่นัก เปิ้นว่า อันอาจ๋ารย์ ละอ่อนโรงเรียนนี้มี 15 คนว่ะ เอ้า เฮาว่า โรงเรียนเฮา 40 ป๋าย เปิ้นยังจะยุบ อันนี้ 15 คน เอ้า เขายังอยู่ได้ ก็เข้าไปถามเปิ้นปี้น้อง ไปนั่งฉันข้าวในโรงเรียนเปิ้น ไปปบกับคนตี้ฮักษาก๋านเป๋นคุณครูในหั้น เปิ้นก็เล่าปัญหาหื้อฟัง เฮาไปนั่งฟังเปิ้น คนเล่าก็น้ำต๋าไหล คนฟังก็น้ำต๋าไหล ปี้น้อง เปิ้นบอกว่า เฮาบ่หื้อโรงเรียนยุบนะ อันพระอาจ๋ารย์ เพราะว่าถ้าโรงเรียนนี้ยุบ มันจะเป๋นตี้ซ่องสุมของคนตี้ติดยา ลูกหลานตี้เปิ้นลำบาก เปิ้นไปเฮียนไก๋บ่ได้ ครอบครัวสองสามครอบครัวเนี่ย เปิ้นไปบ่ได้เนี่ย เปิ้นก็จะบ่ได้เฮียนนะพระอาจ๋ารย์ หนูเอ็นดูเปิ้น หนูเลยบ่หื้อยุบ ว่าจาอั้น มี 15 คน แล้วเฮาก็ไปหันละอ่อน ปี้น้องเหย เปิ้นก็ปาละอ่อนมาหื้อผ่อ ละอ่อนพิก๋านก็มี ละอ่อนตี้ป้อแม่ติดคุกก็มี โอ้ เฮาไปหันแล้วสังเวช ก็ได้ไปจ้วยโรงเรียนนั้น ละอ่อน 15 คนก็ส่งสตางค์ไปจ้วยละอ่อน ส่งสตางค์ไปจ้วยคุณครู คุณครูมีคนเดียว ปี้น้องเหย คนเดียวแต๊ๆ น่ะ ครูเป๋นข้าราชก๋าน เปิ้นจ๋ำเป๋นต้องเอาตังค์ของเปิ้นน่ะ ไปจ้างครูคนอื่นมาจ้วยแหม ไปจ้างพัดลม ไปจ้างแม่บ้าน เฮาก็ว่า โอ้ คนจิตใจ๋ประเสริฐอย่างอี้ก็มี ก็ถามเปิ้นว่าเพราะหยัง เปิ้นว่า เปิ้นเป๋นพระข้าราชก๋านได้ เพราะเปิ้นฮักในหลวงรัชกาลตี้ 9 อะ อันนั้นคือสิ่งตี้เฮาได้ไปปบปะเปิ้น ไปปบปะโพธิสัตว์ คนตี้มีจิตใจ๋เป๋นโพธิสัตว์ก็เลยได้อู้ได้จ๋ากั๋น ก็เลยได้ฝากเอาความจ้วยเหลือไปจ้วยเปิ้นน่ะปี้น้อง เดินบิณฑบาตไป คนเปิ้นใส่สตางค์มา 10 พ่อง 20 พ่อง 100 พ่อง ปันพ่อง ได้สตางค์มาก็ฮอมกั๋นส่งไปจ้วยละอ่อนตางบ้านเปิ้นตวย ไปแหมโรงเรียนนึ่ง โรงเรียนเปิ้นฮ้องสวรรค์ประชากรนี่นะปี้น้อง ใก้นครสวรรค์ประมาณ 10 กิโล นักเรียนมีอยู่ 41 คนปี้น้อง ก็ปรากฏว่ามีครูบ่ครบ มีครูอยู่หั้น ครูแต๊ๆ ตึง ผอ. ตวยนี่สามคน ต้องจ้างครูมาเพิ่มแหมสองคน แล้วก็ยังบ่ปอเตื้อ เปิ้นจะต้องสอนควบจั้นกั๋นไป ครูคนนึ่งสอนสองจั้นก็มี สามจั้นก็มี และตี้สำคัญเฮาบ่ได้ปะละอ่อน อี่ป้ออี่แม่ ละอ่อนคนนึ่งอยู่ ป.6 เน่อ แล้วก็ดูแลคนในครอบครัวหกคนตี้เยียะก๋านบ่ได้เลยน่ะ เยียะก๋านหยังบ่ได้เลย ต้องรอละอ่อนคนนี้คนเดียวตี้จะเยียะก๋านทำมาหาเลี้ยงเขา มีคนอยู่หกคนตี้เป๋นภาระของละอ่อนคนนี้ โอ้ ไปฟังชีวิตละอ่อนคนนี้เป๋นดา นี่ดีอินดูปี้น้อง ไปหื้อเขาตี๋บนเวที ไปเป๋นนักมวย เปื้อจะเอาสตางค์มาเลี้ยงคนในครอบครัวเนี่ย จ๋นคุณครูว่าบ่เอาลูก บ่หื้อตี๋มวยละ ไปเยียะอย่างอื่นเอา จ้วยกั๋นเซาะสตางค์มาจ้วยละอ่อนคนนี้ ละอ่อนคนนี้เผาถ่านเยียะสะปะปี้น้อง หุงข้าวหาป๋าก่อนเถิงจะไปโรงเรียน เลิกจากโรงเรียนไปเซาะกับข้าวกับป๋า มาเลี้ยงดูคนหกคน เฮาไปหันแล้ว มันบ่ฮู้จะจ่างไห้จาใดปี้น้อง หันแล้วกั๊ดอก หันแล้วตึงบ่กล้าตี้จะซั่วจะละเขา ละอ่อนแหมคนนึ่งในโรงเรียนนี้เหมือนกั๋น ดูแลต๋ายาย ป้อแม่ละไว้อยู่กับปู่กับย่า ปู่ย่าก็อายุนัก 78 79 ละ อันนั้นก็เป๋นดีดูละอ่อน ป.1 เฮาไปหันแล้วก็เลยไปจ้วยเปิ้น ไปจ้วยจ้างครู ครูตี้ในโรงเรียนนั้น จ้างครูหื้อเปิ้นคนนึ่ง ครูเดือนละ 6,000 น่ะปี้น้อง จ้างหื้อเปิ้น 3 เดือน ก็เซาะสตางค์ได้สตางค์ใส่เปิ้นใส่บาตรมาก็เก็บไว้ เก็บไว้โอนไปหื้อเปิ้น ก็บ่ฮู้จะเยียะจาใด ต๋อนนี้ก็ยังฮับผิดชอบฮับภาระอยู่ เฮาคิดว่าสิ่งหมู่นี้เป๋นสิ่งตี้เฮากับพระอาจ๋ารย์เนาะ ตี้พระอาจ๋ารย์เปิ้นเมตต๋าเฮานี่ เฮาก็คิดว่าจิตใจ๋ตี้เฮามีเนี่ย ความตี้เฮาทำประโยชน์ต่อส่วนรวม ทำหื้อพระอาจ๋ารย์เปิ้นได้เมตต๋าหื้อเฮาได้มีโอกาสมาปบปะกับปี้น้อง มาเล่า มาอู้ มาเล่าสู่กั๋นฟัง เถิงสิ่งตี้คนเปิ้นลำบากอยู่ เฮาจ้วยเปิ้นก็จะเป๋นบุญเป๋นกุศล เฮาก็เอาสิ่งนี้มาเล่าหื้อปี้น้องฟังเนาะ ก็มีเรื่องราวอย่างนักอยู่ตี้ระหว่างตี้เฮาเดินทางไป แต่ว่าวันนี้เฮาก็ได้ปบปะแนะนำตั๋วหื้อปี้น้องฟังว่า เฮาคือพระมหาสมชาติ ชาตปัญโญ ตี้ได้รับโอกาสจากต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้มาจัดรายก๋านมาปบปะกับปี้น้อง เปิ้นหื้อมาเล่ามาอู้มาเล่าสู่กั๋นฟัง ก็จะขอเล่าเป๋นขั้นเป๋นต๋อนเป๋นระยะระยะไปเนาะ อาจจะแบ่งเป๋นช่วงๆ อาจจะเป๋นเรื่องราวในระหว่างเดินทางไปปบไปปะอะหยังพ่อง